네, 가정의 달을 앞두고 곳곳에서 축제가 열리고 있습니다. 이틀 전 개막한 한평 나비축제에는 싱그러운 봄바람과 꽃향기를 즐기는 분들이 가득했는데요. 나비와 꽃, 곤충을 주제로 아이들과 함께 즐길 수 있는 다양한 체험이 준비되어 있다고 합니다. 오는 7일까지 이어지니까요. 연휴 계획 세우실 때 참고해 보셔도 좋겠습니다. 당분간 일교차가 커서 외출하실 때 겉옷 하나씩은 꼭 챙기셔야겠습니다. 내일 서울 아침 기온 9도로 출발해서 낮에는 21도까지 오르겠고요. 한평의 낮 기온 22도, 대구는 23도까지 올라서 오늘보다 높겠습니다. 5월의 첫날인 내일은 대체로 맑은 날씨가 예상되고요. 오늘 밤까지 경기 북부에 내일 새벽까지는 강원 영서에 돌풍과 벼락을 동반한 비가 조금 지날 것으로 보입니다. 다가오는 목요일에는 전남과 경남, 제주에 비가 내리겠고요. 당분간 곳곳으로 바람이 거세게 불겠고 특히 강원 영동에는 건조특보도 발효 중인 만큼 산불 등 화재 예방에 힘써주셔야겠습니다. 날씨였습니다.